డబుల్ డెక్కర్ బస్సులు, ట్రైన్లను చూశాను. మరి అలాంటి విమానం కూడా ఉంటుందని మీకు తెలుసా? ఈ డబుల్ డెక్కర్ ప్లేన్స్ చాలా ప్రసిద్ధి చెందినవి. అందులో ఎయిర్ బస్ A380 వరల్డ్ లార్జెస్ట్ ప్యాసింజర్ ఫ్లైట్. ఇందులో పై అంతస్తు బిజినెస్ క్లాస్ ప్రయాణికుల కోసం కేటాయిస్తారు. ఇందులో విలాసవంతమైన సౌకర్యాలు ఉంటాయి. కిచెన్, బార్లతో పాటు విశాలమైన సీట్లు, విశ్రాంతి స్థలం, లైటింగ్ సిస్టమ్ లగ్జరీ ఫీల్ కలిగిస్తాయి. సెలబ్రిటీస్, బిజినెస్ విఐపీస్ కోసం అధునాతన సదుపాయాలు కలిగిన విఐపీ లివింగ్ లాడ్జ్, ఆలివ్ సూట్, ప్రీమియం రూమ్ 2500, సెమీ సూట్ రూమ్ 3500, సూట్ రూమ్ 4500, అలాగే ఎక్స్ట్రా బెడ్ 500 రూపాయలు మాత్రమే. స్పేషియస్ రూమ్స్ విత్ మోడర్న్ ఎమ్యూనిటీస్, హై స్పీడ్ వైఫై ఇంటర్నెట్, ఫుల్ హెచ్డి స్మార్ట్ ఎల్ఈడి టీవీ విత్ ఆల్ ఓటీటీస్. మరిన్ని వివరములకు సంప్రదించండి. ఆలివ్ సూట్స్, ఏవి అప్పారావు రోడ్, రాజమండ్రి. సెల్ నంబర్స్ 9030459090, 9030469090.